హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. దిస్ ఈస్ ప్రసన్న విత్ యూ. మీరు పుచ్చకాయతో ఏం చేసి ఉంటారు? మహా అయితే పుచ్చకాయ జ్యూస్ చేసి ఉంటారు, పుచ్చకాయ ఐస్ చేసి ఉంటారు. అయితే ఈరోజు నేను పుచ్చకాయ హల్వా ట్రై చేయబోతున్నాను. ఎలా ఉంటుందో మరి మీరు నాతో పాటు కిచెన్లోకి వెళ్దాం. అయితే ఈ వీడియోలోకి వెళ్లే ముందు ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్, బెల్ ఐకాన్ క్లిక్ చేయండి. ఆల్ క్లిక్ చేస్తే నేను పెట్టి ఏ వీడియో అయినా మీకు నోటిఫికేషన్ వస్తుంది. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. వెల్కమ్ టు మై వీడియో. ఈ రెసిపీ కోసం నేను ఈ సైజు పుచ్చకాయలో ఒక హాఫ్ తీసుకున్నాను అనమాట. చిన్నవి దొరుకుతున్నాయి కదా ఇప్పుడు, బాగా డార్క్ గ్రీన్ కలర్లో పుచ్చకాయలు, అందులో ఒక హాఫ్ కట్ చేసి తీసుకున్నాను. కొంచెం బాదం పలుకులు, ఒక 2 పెద్ద స్పూన్లు కార్న్ ఫ్లోర్, ఒక 5 or 6 స్పూన్స్ మన స్వీట్నెస్ ఇష్టాన్ని బట్టి పంచదార, ఇది యాలకుల పొడి. ఈ రెసిపీకి కావాల్సిన ఇంగ్రీడియంట్స్ ఇవి. ఈ పుచ్చకాయ ముక్కల్ని మిక్సీ జార్లో తీసుకొని మనం జ్యూస్ చేసుకుందాం. స్ట్రైన్ చేసుకుని ప్లెయిన్ ప్యూర్గా ఉన్న జ్యూస్ తీసుకోవాలి. దీనికి ఫస్ట్ ఈ వడగట్టిన పుచ్చకాయ జ్యూస్లో కార్న్ ఫ్లోర్ 2 స్పూన్స్ కార్న్ ఫ్లోర్ వేసి బాగా మిక్స్ చేయండి. స్టవ్ మీద ఇనుప కళాయిని పెట్టుకుని హీట్ అయిన తర్వాత కొంచెం నెయ్యి వేయాలి. ఈ నెయ్యి కొంచెం కాగిన తర్వాత ఇందులో డ్రై ఫ్రూట్స్ ఉన్నాయి కదా, మీకు ఏ ఇష్టం అయితే ఆ డ్రై ఫ్రూట్స్, నేనైతే బాదం తీసుకున్నాను. మీకు ఏవి నచ్చితే అవి, క్యాష్యూ తీసుకోవచ్చు, పిస్తా తీసుకోవచ్చు, అన్నీ మిక్స్ చేసి తీసుకోవచ్చు. మీకు నచ్చిన డ్రై ఫ్రూట్స్ తీసి ఫ్రై అయిన తర్వాత ఈ డ్రై ఫ్రూట్స్ ఇలా చూడండి గోల్డ్ కలర్లోకి ఫ్రై అయినాయి కదా. ఇప్పుడు స్టవ్ని లో ఫ్లేమ్లో పెట్టుకొని ఈ పుచ్చకాయ కార్న్ఫ్లవర్ కలిపిన ఈ మిక్స్చర్ ఉంది కదా, దీన్ని ఇందులో పోయాలి. ఇది లో ఫ్లేమ్లో కదుపుతూ ఉండాలి దగ్గరికి వచ్చే వరకు. కంటిన్యూస్ ప్రాసెస్. దగ్గరికి వచ్చే వరకు లో ఫ్లేమ్లో ఇలా ఒక 10 minutes అయినా పడుతుంది, కలుపుతూ ఉండాలి. ఇలా చూడండి కొంచెం దగ్గరికి వచ్చింది కదా. ఇలా దగ్గరికి వచ్చిన తర్వాత, మరీ దగ్గరికి అవసరం లేదు, ఇలా దగ్గరగా ఉండగానే మనం తీసుకున్న షుగర్ని అలాగే ఒక 1/2 స్పూన్ ఇలాచీ పౌడర్ వేసి బాగా కలుపుతూ ఉండండి. మళ్ళీ ఈసారి మాత్రం బాగా దగ్గరికి వచ్చే వరకు కలపాలి. చూడండి ఫ్రెండ్స్, ఇలా దగ్గరికి వచ్చేసిన తర్వాత ఇప్పుడు మనం 1 స్పూన్ నెయ్యి వేసుకుని కలుపుకొని స్టవ్ ఆఫ్ చేసేసుకుందాం. అయితే బాగా చల్లారిన తర్వాత మాత్రమే మనం డిష్ అవుట్ చేసుకోవాలి ఇది, ఎందుకంటే చల్లారిన తర్వాత ఇది కొంచెం గట్టిపడుతుంది. సో ఇందులో ఇలా వదిలేసి చల్లారిన తర్వాత డిష్ అవుట్ చేసుకుందాం. చూడండి ఫ్రెండ్స్, పుచ్చకాయ హల్వా ఎంత కలర్ఫుల్గా ఉందో. మీరు కూడా వెరైటీగా ఒకసారి ట్రై చేసి చూడండి, చాలా బాగుంది. థ్యాంక్ యూ. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.